لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ونبينا ومولانا محمدا عبده ورسوله أرسله بالحق بين يدي الساعة بشيرا ونذيرا صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا أما بعد فأعوذ بالله من الشيطان الرجيم ومن أحسن قولا ممن دعا إلى الله وعمل صالحا وقال إنني من المسلمين وقال رسول الله صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم والله لئن يهدي الله بك رجلا واحدا خير لك من حمر النعم أو كما قال رسول الله صلى الله عليه وسلم दोस्तों और बुजुर्गों, अल्लाह रब्बुल इज्जत हमारा मालिक है, हमारा खालिक भी है, हमारा मालिक भी है। उसने हमको बनाया है, जो बनाता है वो मालिक होता है, तो बनाने के एतबार से भी अल्लाह मालिक है और दूसरे एतबार से भी अल्लाह मालिक है। क्योंकि अल्लाह ताला ने ईमान वालों की जान को और माल को जन्नत के बदले में खरीद लिया है कि भाई तुम्हारी जान भी अल्लाह की, तुम कहते हमारा है तो हमसे मांगना करो, हमने तुम्हारी जानों को और मालों को जन्नत के बदले में खरीद लिया है। बिस्मिल्लाहिर्रहमानिर्रहीम इन्नल हम्दुलिल्लाह नहमदुहु व नस्तईनुहु व नुसल्ली व नुसल्लिम अला रसूलिल करीम अम्मा बअद ทำแล้วครับพี่น้องที่รักทั้งหลายของอัลเลาะห์ซุบฮานะฮูวะตะอาลาอัลเลาะห์ตะอาลานั้นเป็นมาลิกเป็นผู้ที่เป็นเจ้าของเราเป็นผู้ที่ทรงปกครองเราและอัลเลาะห์ตะอาลานั้นเป็นคอลิกด้วยเป็นผู้ที่ทรงสร้างเราด้วยอัลเลาะห์ตะอาลานั้นเป็นผู้เป็นเจ้าของเรานะครับเป็นคนที่ปกครองเรานะครับเจ้าของเราเนื่องจากพระองค์นั้นเป็นผู้ที่ทรงสร้างเราและเช่นเดียวกันอัลเลาะห์ตะอาลานั้นได้ทำการสร้างนะครับทุกๆอย่างบนโลกดุนยาด้วยและเช่นเดียวกันอัลเลาะห์ตะอาลานั้นเป็นเจ้าของเรานะครับด้วยเนื่องด้วยอีกทางหนึ่งเช่นเดียวกันอันเนื่องมาจากเราได้มีอีหม่านต่ออัลเลาะห์ซุบฮานะฮูวะตะอาลาแล้วอัลเลาะห์ตะอาลาได้ประกาศว่าพระองค์ได้ทำการซื้อตัวเราและทรัพย์สินของเราแล้วอัลเลาะห์ตะอาลาได้ทำการซื้อตัวเราและทรัพย์สินของเรานะครับด้วยกับสวรรค์ของอัลเลาะห์ตะอาลาแล้วด้วยกับตรงนี้แหละอัลเลาะห์ตะอาลาเป็นเจ้าของเราजब अंसार मदीना ने रसूल महबूब सल्लल्लाहु अलैहि वसल्लम से बैत की तो उन्होंने पूछा हमको क्या मिलेगा? आपने फरमाया जन्नत मिलेगी। उन्होंने कहा हम राजी हैं। นะครับเมื่อนะครับท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้ทำการบะยานสัตยาบันกับบรรดาซอฮาบะห์แล้วนะครับบรรดาซอฮาบะห์ได้ถามชาวอันซอรได้ถามนะครับว่าเรานั้นจะได้รับอะไรนะครับท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้บอกว่านะครับพวกเจ้านั้นจะได้รับการตอบแทนคือสวนสวรรค์บรรดาซอฮาบะห์ชาวอันซอรบอกว่าเราพอใจแล้ว तीसरी बात यह है कि जो वक्त आपने मरकज को दिया है 3 दिन के लिए दिया, 4 दिन के लिए दिया, जितना जोड़ आपका हो रहा है ये वक्त आपने मरकज को दिया है और उर्दू खलूस इकरारी आदमी को दिया जाता है उसके करार में तो 3 दिन 4 दिन मरकज को दिए आपने अपने जुबान से किल्ला दिया या 10 दिन दिए हैं इसको अपने हिसाब से खर्च करने की इजाज़त है นะครับวันนี้พี่น้องที่ได้มาที่นี่แล้วเนี่ยพี่น้องได้ทำการให้กับมัรกัสแล้วเราบอกเราอยู่ที่นี่นะครับเรามอบตัวเองให้อยู่กับมัรกัสแล้วนะครับวันนี้เนี่ยเราไม่สามารถใช้ตัวเองตามอำเภอใจของเราได้เวลาเขาเราเป็นอามานะห์
และไม่ใช่เพียงแต่เวลาอย่างเดียวเมื่อเราให้กับมารกัสแล้วทั้งเวลาและทรัพย์สินของเราเนี่ยนะครับเป็นของมารกัสแล้วเราไม่สามารถใช้ตามอำเภอใจของเราได้ जो वक्त अल्लाह ने अल्लाह को दिया है, या 3 दिन दिए, 4 दिन दिए, चिल्ला दिया, 4 महीने को, ये अपने जुबान से तुम नहीं इसको। इसके बाद मरकज के हिसाब से अपना वक्त उड़ाना जरूरी है। พี่น้องครับไม่ว่าจะเวลากี่วันยกตัวอย่างเรามาที่นี่เราให้เวลา3 วันที่นี่แล้วนะครับหรือบางคนออก40 วันบางคนออก4 เดือนเราได้ให้มอบเวลานี้กับอัลลอฮฺตะอาลาแล้วเราไม่สามารถใช้ตามอำเภอใจได้นะครับและเช่นเดียวกันเมื่อเราอยู่มัรกัสแล้วเราจะต้องอยู่ในระบบระเบียบของมัรกัสด้วย इसका मतलब ये है कि अगर मरकज के हिसाब हम आए क्यों हैं ताकि हम इस काम को अपने बुजुर्गों की जुबान सुने कि हमको बात कैसे करना है พี่น้องครับเรามาที่นี่เนี่ยมามัรกัสเนี่ยเรามาเพื่ออะไรล่ะนะครับเรามาเพื่อเรียนงานที่นี่จากอาวุโสเราจะได้ยินจากอาวุโสว่างานนี้ต้องทำยังไงนะครับต้องทำในรูปแบบไหนนะครับเพื่อนี้เราต้องให้เวลาของเราอยู่ที่นะครับอยู่ที่มัรกัสนะครับ ये काम को हाजत के तौर पर करना है और ये काम को मकसद के तौर पर करना है। दुनिया हमारी हाजत है, दीन की मेहनत हमारा मकसद है นะครับงานหนึ่งก็คือความจำเป็นนะครับและอีกงานหนึ่งคือจุดประสงค์นะครับดุนยานี่คือความจำเป็นของเราและศาสนานั้นคือจุดประสงค์ของเรา हाजतें हमारी बाजारों के अंदर है और मकसद हमारा मस्जिद के अंदर है। हाजतें तो बाजारों पे नहीं और मकसद हमारा मस्जिद है। अगर बाजारों में फिरोगे तो मकसद हासिल नहीं होगा นะครับความจำเป็นความต้องการของเราคืออะไรนะครับนั่นคือสิ่งที่เราต้องการจากตลาดสิ่งที่เราต้องการในตลาดและจุดประสงค์ที่เราอยู่ที่นี่นั่นคือมัรกัสนะครับเวลาที่เราอยู่ที่มัสยิดโดยนี้นะครับความต้องการความจำเป็นเราอยู่ที่ตลาดนะครับแต่จุดประสงค์ของเรานั้นคือการที่เราใช้เวลาอยู่ที่มัสยิดโดยนี้เมื่อไรก็ตามที่เรานั้นไปตลาดแล้วเนี่ยจุดประสงค์ของเรานั้นจะไม่ได้รับ बाजारों में फिरने को तो हुजूर ने मना फरमाया है। बाजारों में जाना बाजारों इधर बताते हैं भाई वहाँ तो शैतान है। 1400 वर्ष पहले जो मदीने शरीफ के बाजार थे वैसे नहीं थे, लेकिन आप सल्लल्लाहु अलैहि वसल्लम फरमाया कि वह शैतान अपना डंडा बाजार में लगाता है นะครับวันนี้นะครับท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมของเราได้ทำการห้ามนะครับการที่เดินเที่ยวตลาดต่างๆนะครับการเดินเที่ยวตลาดวันนี้จะเห็นว่าในมะดีนะห์สมัยก่อนเนี่ยตลาดไม่เหมือนกับทุกๆวันนี้แต่ท่านนบีก็ได้ทำการบอกด้วยว่าใครก็ตามที่ตอนเช้าที่ออกไปตลาดเนี่ยเหมือนกับคนที่ทำการถือธงของชัยฏอนแล้ว जो हमारी आंखें हैं किसी की बटन की है, किसी के रुमाल की है, किसी की टोपी की है, किसी बात की है। दाई जो होता है दाई वो अपनी नजर जो है दावत की बनाते हैं, दावत की नजर से देखते हैं, दुकान पे बैठते हैं तो दावत की नजर से जाते हैं, सर्विस करते हैं तो दावत के लिए जाते हैं, मजदूरी करते हैं तो दावत के लिए जाते हैं, क्योंकि दावत हमारी ज़िंदगी का मकसद है और बाकी चीज़ें हमारी ज़रूरत है นะครับสายตาจะเห็นได้ว่าสายตาของเรานั้นจะไม่มองไปที่นะครับหมวกตัสบีฮ์สิ่งของต่างๆแต่ดาอีสายตาเขาจะมองไปที่ศาสนาเมื่อเขาไปตลาดเขาจะไปด้วยกับฟิกร์ของศาสนาเมื่อเขาไปที่ร้านค้าเขาจะฟิกร์ด้วยกับศาสนาเมื่อเขาทำงานที่รับจ้างนะครับทำอะไรต่างๆที่ไหนบนโลกดุนยาเนี่ยเขานั้นจะมีความคิดเรื่องศาสนาตลอดเวลานั่นคือดาอี मस्जिद की आवाज़ है तो इधर आओ और शैतान की आवाज़ है बाहर चलो। शैतान कहता है बाहर और अल्लाह बुलाता है इधर। सारी दुनिया के अंदर मस्जिदों में अज़ान हो रही है, ये कहते हैं हय्या अला सलाह हय्या अला फलाह, भाई नमाज में कामयाबी है, नमाज को आओ नमाज में कामयाबी है।
बाजार वाले कहते हैं इधर आओ, बाजार में कामयाबी। นะครับจะเห็นว่าอัลลอฮฺตะอาลาทรงเรียกเราให้เรานั่งอยู่ที่นี่ให้อยู่ที่นี่แต่ขณะเดียวกันชัยฏอนก็จะทำการเรียกร้องให้เราได้ออกไปนะครับอัลลอฮฺตะอาลาเรียกร้องให้เราอยู่ที่นี่แต่ชัยฏอนกำลังเรียกร้องให้เราออกไปจากที่นี่นะครับออกไปที่ตลาดจะเห็นว่าการเรียกร้องทั้งบนโลกดุนยานี้ที่อัลลอฮฺตะอาลาทำการเรียกร้องคือฮัยยัสซอลาห์โดยเสียงอาดานนะครับว่ามาสู่การละหมาดมาสู่ความสำเร็จนะครับแต่ชัยฏอนผู้คนที่อยู่ในร้านค้านะครับพ่อค้าก็บอกมาที่ตลาดในตลาดได้รับความสำเร็จ हम शैतान ने, हम तो बाजार वाले आदमी हैं ना, बाजार वाले मस्जिद के आदमी नहीं। शैतान ने मरकजों के चारों तरफ दुकानें लगवा दी, मरकजों के चारों तरफ दुकानें खुली हुई है, हर कीमत मिलती है, औरतों की, बच्चों की, मुर्दों की। वो कहते इधर आओ, शैतान कहता इधर आओ, अल्लाह का मौजूद ये कहता कि इधर आओ। शैतान कहता चीज़ों में कामयाबी है, अल्लाह ताला का की तरफ से ऐलान यह है कि नमाज में करो। นะครับจะเห็นได้ว่านะครับมุอัซซินเขาได้ทำการเรียกร้องมาละหมาดแต่วันนี้เนี่ยชัยฏอนได้พยายามนะครับจนทั่วนะครับเราเป็นคนของมัรกัสแต่ขณะเดียวกันชัยฏอนได้พยายามทั่วสิ่งแวดล้อมมัรกัสตอนนี้ทั้ง4ด้านมันเต็มไปด้วยกับตลาดร้านค้าและไม่ใช่เพียงแต่ร้านค้ามีทั้งผู้หญิงนะครับมีทั้งสิ่งหลายๆอย่างด้วยกันเหตุนี้เนี่ยนะครับชัยฏอนมันจะเรียกร้องอยู่ตลอดเวลาให้ไปที่ร้านค้านั่นแต่มุอัซซินคนอาซานเรียกร้องให้มาละหมาด मरकज का जो फिक्र है कि अल्लाह ताला हर इंसान को दाई बना दे, सुनने नहीं, हमारे अंदर दावत आ जाए। एक तो हमारा दावत में लगना है और एक दावत को अपने अंदर लगाना है। हम दावत में लगे तो हैं मगर दावत हमारे अंदर नहीं है। นะครับโดยนี้นะครับฟิกเกตของมัรกัสเราคือถึงตรงนี้เนี่ยคือทำยังไงทุกๆคนนั้นได้มีฟิกเกตของดาอีนะครับทำยังไงทุกๆคนได้มีฟิกเกตของดาอีอย่างหนึ่งคือการที่เรานั้นอยู่ในงานดาวะอีกอย่างหนึ่งคือทำไงดาวะนั้นอยู่ในตัวของเรา आपने सल्लल्लाहु अलैहि वसल्लम ने एक दुनिया की मजम्मत बयान की। हज़रत अबू उबैदा रज़ियल्लाहु ताला बहरैन तशरीफ ले गए, वहाँ से माल लेकर आए। मदीने वालों को खबर हो गई भाई अबू उबैदा रज़ियल्लाहु ताला माल लेकर आए और माल तकसीम होता था, माल तकसीम होता था। सुबह की नमाज के बाद आप सल्लल्लाहु अलैहि वसल्लम ने नमाज पढ़ाई। नमाज पढ़ाकर मजमे को देखा, वे आज बहुत आदमी हैं। तो आपने इरशाद फरमाया शायद तुमने सुना है, सुन लिया है कि अबू उबैदा रज़ियल्लाहु ताला अन्हु कुछ लेकर आए हैं। तो साथ के लोग थे, उन्होंने कहा जी हाँ, हमने यही सुना कि अबू उबैदा रज़ियल्लाहु ताला कुछ माल लेकर आए हैं। तो आपने फरमाया अब शुरू अमिलो माया सुरो, अब शुरू अमिलो माया सुरो, खुश हो जाओ, खुशखबरी हासिल करो और उम्मीद रखो जिसकी तुम उम्मीद लेकर आए। तो अल्लाह मत फ़क़र अक्शा अलैकुम, खुदा की कसम मैं अपनी उम्मत पर तंगी से नहीं डरता हूँ, मैं अपनी उम्मत पर तंगी से नहीं डरता हूँ। वलाकिन्नी अख़शा अन तुबसत दुनिया अलैकुम कमा बुसितत अला मन कान क़ब्लकुम, कि दुनिया के दरवाजे तुम पर ऐसे खुल जाएं जैसे कि पहले उम्मतों को ऊपर खुले। फ़अहलकतहुम कमा अहलकतहुम, तो तुम्हें ऐसे दुनिया बर्बाद कर दे जैसे पहले को बर्बाद किया। तो आप सल्लल्लाहु अलैहि वसल्लम ने फरमाया कि भाई चीज़ों का होना कोई अच्छी चीज़ नहीं है, ज़रूरत हर जगह अल्लाह पूरी कर देता है। थाईलैंड में जो चीज़ें मिलती यहाँ नहीं मिलती, यहाँ जो चीज़ें मिलती वहाँ नहीं मिलती, लेकिन ज़रूरतों को पूरा करने का अल्लाह ताला ने वादा फरमाया है कि तुम्हारी ज़रूरत को पूरा कर, मैंने तुमको बनाया है, तुम्हारी ज़रूरतों को पूरा करना मेरी जिम्मेदारी है। นะค
นะครับจะเห็นว่ามีครั้งหนึ่งนะครับซอฮาบะห์นะครับท่านอบูอุบัยดะฮ์รอฎิยัลลอฮุอันฮุได้ทำการมาที่มะดีนะห์นะครับแล้วก็มาด้วยกับนะครับทรัพย์สินมาด้วยแล้วก็ได้ทำการแบ่งทรัพย์สินนะครับในมะดีนะห์ให้กับคนมะดีนะห์นะครับจากนั้นเสร็จแล้วนะครับวันหนึ่งหลังจากละหมาดซุบฮ์แล้วเนี่ยนะครับท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมพบว่าคนที่มาในมะดีนะห์เนี่ยมีน้อยนะครับเนื่องจากคนที่อยู่ในนะครับมีน้อยเนื่องจากว่าได้ยินข่าวว่านะครับได้มีการแบ่งทรัพย์สินอบูอุบัยดะฮ์เนี่ยนะครับเอาทรัพย์สินมาแล้วก็ได้ทำการแบ่งให้กับผู้คนจากนั้นเสร็จแล้วพี่น้องครับสิ่งที่ท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้ทำการพูดนะครับคือพูดถึงเรื่องดุนยาความไม่ดีของดุนยานะครับใจความคือท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมก็ได้บอกว่านะครับฉันไม่ได้กลัวพวกเจ้าหรือว่าพวกเจ้านั้นจะยากจนแต่ฉันกลัวว่าพวกเจ้านั้นจะได้รับความร่ำรวยดุนยานั้นมันจะถูกเปิดให้กับเจ้านะดุนยามันจะถูกแผ่ออกให้กับเจ้าและเจ้านั้นจะได้รับดุนยาจากนั้นเสร็จแล้วนะครับและสุดท้ายเนี่ยเจ้านั้นได้รับความหายนะเหมือนในคนสมัยก่อนที่เขานั้นได้รับความลำบากตรงนั้นด้วยअल्लाह रब्बुल इज्जत ने हमको बनाया है और हमारी ज़रूरतों को पूरा करने का वादा किया है। इंसान की ज़रूरतें थोड़ी सी हैं, इंसान की ख्वाहिश बहुत ज़्यादा है। इंसान की ज़रूरत बहुत कम है। कफ़ाली इब्न आदम लुक़ैमात नस्लुहु, आदमी के लिए चंद लुक़मे काफ़ी हैं जिसकी वो कमर सीधी करते हैं। दीवारी औरत हो और फिर सतह छुपा दे वही तो रिस्क न हो और एक छोटा सा घर जो जहाँ वो ठहरे तो ज़रूरत है बहुत थोड़ी और ख्वाहिश है बहुत ज़्यादा। इस वक्त अगर हम अपने बड़ों के इस दावत के तरीके पर चलेंगे और उसूल के अंदर रहेंगे और सबसे बड़ा उसूल हमारा ये है कि हम बाज़ारों में न चलें। बाज़ारों में फिरना ये बहुत बड़ी बेउसूली है। जहाँ इसलिए जब बाज़ार का शौक़ होगा तो जहाँ बाज़ार मिलेंगे वहीं फिरेंगे, जमात में जाएंगे बाज़ार में फिरेंगे। सबसे बड़ा उसूल ये है कि अपने अंदर अपने को आमाले मसाजिद में लगाने की कोशिश करें। นะครับเจนได้ว่าอุซูลสิ่งที่สำคัญมากนะครับนั่นคือการที่เรานั้นนะครับรักษาตัวเองอยู่ในมัสยิดการที่เวลาที่เราว่างนั้นจากนั้นเราไปเดินตลาดนะครับมันเป็นสิ่งที่ไม่ดีนะครับมันเป็นสิ่งที่มันไม่ใช่ความจำเป็นคืออย่างหนึ่งและความจำเป็นของเราที่อัลลอฮฺตะอาลาได้ทรงให้กับเรานั้นอัลลอฮฺตะอาลาได้สัญญาไว้แล้วนะครับว่าความจำเป็นความต้องการของเราความจำเป็นของเราเนี่ยนะครับเนี่ยอัลลอฮฺตะอาลาจะเป็นผู้ที่ทรงจัดการเองแต่พี่น้องจริงๆแล้วความจำเป็นนี้อย่างหนึ่งนะครับแต่การใช้จ่ายเงินฟุ่มเฟือยนับสู่ความต้องการเนี่ยมันอีกอย่างหนึ่งวันนี้ความต้องการเนี่ยนะครับมันอีกแบบหนึ่งวันนี้ความจำเป็นจริงๆความจำเป็นของเราเนี่ยมีเพียงแค่นิดเดียวนะครับแต่ความนะครับนับสู่ความต้องการความโลภของเราเนี่ยมันมีมากมายเหลือเกินहज़रत शाह मोहम्मद गियास अल्लाह मरकत की एक फ़िक्र है जिस फ़िक्र के ऊपर ये सारे आलम में हरकत हो रही है, जिस फ़िक्र की बुनियाद पर ये सारे आलम में मेहनत हो रही है, उनका एक फ़िक्र है कि हमारी मस्जिद में कोई आने वाला हमारी बात सुने बगैर न जाए, चाहे पानी पीने के लिए आओ या घंटा देखने के लिए आओ या किसी और काम के लिए आओ कि भाई यहाँ आने वाले जो है हमारी बात सुने बगैर न जाए। तो ये फिक्र हमारे लिया साहब रहमतुल्लाह अलैह का है कि भाई हर आदमी के अंदर ये फिक्र हो, चाहे दुकान पर बैठा हो, चाहे मजदूरी करता हो, चाहे ऑफिस में हो, कि भाई इसको अपनी बात सुनानी है। นะครับเจนว่านะครับมารยาทรอมตุลลอฮ์อะไรด้วยกับความเป็นวงฟิกร์ของท่านว่าท่านยังไงทุกๆคนบนโลกดุนยานี้ได้เข้าใจในศาสนาตรงนี้นะครับทุกๆคนที่มานั่งอยู่ณที่นี้นะครับที่มักกะฮ์ไม่ว่าเขานั้นจะเข้ามาดื่มน้ำหรือจะเข้ามาทำอะไรก็ตามทำยังไงเขาทั้งหมดทุกๆคนที่มาที่นี่ได้ร่วมอามันทั้งหมดที่นี่ทำยังไงเขาได้ฟังเรื่องศาสนาจากที่นี่ไปนะครับนี่คือฟิกร์ของมารยาทรอมตุลลอฮ์ทำไมคนทั้งโลกได้มีฟิกร์ตรงนี้ด้วย
हज़रत मौलाना साहब रहमतुल्लाह अलैह बैठे हुए थे और उनके एक बड़े खादिम नमाज पढ़ रहे थे। एक आदमी मस्जिद में आया, और आकर मस्जिद जाने लगा। आपने कहा हो गया। तो एक साथी उसके पीछे गया, वो ठहरा नहीं। तो यहाँ एक पुराना किला है, उसके वहाँ तक उससे बात करते हुए, दावत की बात करते हुए गए। और जो नमाज पढ़ रहे थे उनके ऊपर मौलाना इलियास साहब रहमतुल्लाह अलैह नाराज होने लगे। अरे भाई, नमाज तो नफला है, बाद में पढ़ लेते, दावत तो असल है, दावत तो असल थी। क्योंकि दावत के जरिए से ही दीन दुनिया में आया है, ना नमाजों के जरिए से आया, ना किसी के जरिए से आया। ये तो दावत ही के रास्ते से है। तो हज़रत शाह मोहम्मद इलियास साहब ने का ये फिक्र है कि यहाँ आने वाला अपने बात को सुने बगैर न जाए। हम तो बाजार अगर करेंगे तो दावत क्या कहेंगे हम। นะครับเช่นนั้นมีครั้งหนึ่งท่านมอลิยะสลามตุลลอฮ์นั้นนะครับได้ทำการนะครับมีอยู่คนคิดมัดอยู่คนหนึ่งของท่านจากนั้นเสร็จแล้วคนคิดมัดก็ได้ทำการเริ่มละหมาดนะครับละหมาดสุนัตนะฟิลอยู่ขณะเดียวกันเนี่ยช่วงเวลานั้นมีคนเข้ามาในนิซามุดดีนอยู่พอดีเขามาทำธุระของเขานะครับมานะครับทำธุระจากนั้นเสร็จแล้วมอลิยะสลามได้ทำการเห็นเขาและก็ได้เมื่อเห็นเขาเนี่ยมอลาก็ได้ทำการเรียกนะครับเรียกจากนั้นเสร็จแล้วเขาก็ไม่สนใจเขาก็เดินไปมอลาก็ได้ทำการเดินตามท่านเดินคนนั้นไปตามคนนั้นไปนะครับเดินตามคนนั้นไปคนนั้นก็เดินไปเรื่อยๆมอลาก็เดินว่าไปเรื่อยๆเดินไปเรื่อยจนไปถึงอีกที่หนึ่งนะครับเป็นอีกที่หนึ่งจากเดินมันพอไกลจากที่นี่ไปนะครับมอลาอธิบายนะครับงานเดินว่าไปเรื่อยๆจากนั้นเสร็จแล้วเมื่อกลับมาถึงที่นั้นนะครับกลับมาถึงนิซามุดดีนก็ได้ถามเมื่อกี้ทำอะไรอยู่เขาบอกเมื่อกี้เขาละหมาดอยู่มอลาบอกว่านะครับละหมาดทีหลังก็ได้จริงๆงานมันเริ่มด้วยกับงานแรกคืองานดะวะห์ของเราด้วยจากงานดะวะห์เนี่ยทำให้ละหมาดนั้นเกิดขึ้นมาโดยนี้เนี่ยละหมาดสุนัตละหมาดทีหลังก็ได้นะครับงานของเราคือทำไงคนทุกๆคนที่มาที่นี่เนี่ยเขาได้ฟังการดะวะห์ตรงนี้แล้วเขาได้เอางานตรงนี้นะครับกลับไปด้วยएक सहाबी रसूल मक़बूल सल्लल्लाहु अलैहि वसल्लम के ऐसे वाक़यात हो गए साहबा रज़ियल्लाहु अन्हुम की ज़िंदगी में कि वही चलते फिरते किसी को आलिम बनने का शौक़ हो गया, किसी को हाफिज़ बनने का शौक़ हो गया, किसी को क्या हो गया। तो एक साहबा रज़ियल्लाहु ताला फिरते उन्हें ये शौक़ हुआ कि एक पानी का चश्मा देखा, चश्मा मीठे पानी का था। तो उन्होंने सोचा यहाँ बैठ के इबादत करूँगा। इसी में मुझे बताना ये है कि दावत की अजीमत बहुत ज़्यादा है। तो उन साहब ने सोचा कि भाई यहाँ बैठ के इबादत करूँगा। ऐसी मनमानी जिंदगी नहीं जैसे अब कि हमें वहाँ जाना, हमको ये करना, हमको ये पूछ कर करना ईमान की अलामत है। हर ईमान वाला अपनी जमात के साथ एतबार ईमान के ताबे है। इन लोग जा रहे वहाँ फिर जाके वहाँ फिर तो उन्होंने सोचा भाई बात तो बहुत अच्छी है, लेकिन हुजूर से पूछूंगा। आप सल्लल्लाहु अलैहि वसल्लम ने फरमाया, जब उन्होंने अर्ज़ किया अपना नक्शा बताया और अपनी शौक़ और रग़बत का जिक्र किया कि जी मीठे पानी का चश्मा है, ये चाहता है कि यहाँ बैठकर अल्लाह लगा। आपने फरमाया ला तफ़अल,
आपने फरमाया ऐसा मत कर, वल्लाहि ला यहदी अल्लाहु बिका रजुलन वाहिदन खैरुल लक मिन हुमरिन नाम। अल्लाह की कसम, अलबत्ता तेरे जरिए एक आदमी को भी हिदायत दे दे तो तेरे लिए 100 ऊँट से। तो सहाबी को जब तकाजा है दावत का, अब दुश्मनों की दावत चलते चलते हमारा वक्त गालिब आ गई। अल्लाह के नबी ने कहा मस्जिद में आओ, हम बाजारों में चले। अल्लाह ने कहा नेकी को करवाओ, हम दूसरे कामों करने लग रहे। यहाँ तक कि तुम्हारे जेब में मोबाइल भी आ गया। फिर मोबाइल आया तो फिर वो क्या कहते हैं, उसके फोटो खींच जाते हैं और उसमें पता नहीं क्या क्या चीज़ आती है। लेकिन आप सल्लल्लाहु अलैहि वसल्लम फरमाते तेरे जरिए से एक आदमी को हिदायत दे, ये तेरे लिए 100 ऊँटों से बेहतर है। अगर इस अमल को करोगे, इस अमल में तो उम्मत की परेशानियों का वाहिद हल है। हमें हमारे अंदर जो जिल्लत है ना, हमारी जिल्लत की वजह यह है कि हमारे अंदर से रसूल मक़बूल सल्लल्लाहु अलैहि वसल्लम का फिक्र नहीं है। นะครับท่านได้บอกว่านะครับบรรดาซอฮาบะห์เนี่ยแต่ละคนนะครับมีนิสัยที่ไม่เหมือนกันบางซอฮาบะห์บางท่านนั้นนะครับมีความรักในการเรียนนะครับอยากจะเป็นนะครับเรียนเรื่องศาสนาบางคนรักในอามาลนะครับบางคนรักในการทุ่มเทในหนทางของอัลเลาะห์ซุบฮานะฮูวะตะอาลาแต่ละคนนั้นมีนะครับมีนิสัยที่ไม่เหมือนกันทีนี้มีอยู่ซอฮาบะห์อยู่ท่านหนึ่งเขาได้ทำการเดินทางไปและขณะที่เดินทางไปเนี่ยเขาได้ทำการเจอนะครับตาน้ำอยู่ตาหนึ่งมันเป็นที่ของภูเขานะครับจากนั้นเสร็จแล้วเนี่ยนะครับก็ได้ทำการชิมนะครับได้ทำการดื่มน้ำตรงนั้นแล้วพบว่าน้ำเนี่ยมีรสชาติที่หวานมากเลยแล้วก็มีความคิดอยู่ด้วยว่าถ้าเกิดฉันนั่งอยู่ที่นี่นะครับใช้ชีวิตที่เหลือตรงนี้เนี่ยอิบาดะห์ต่ออัลเลาะห์ตะอาลาก็คงจะดีนะครับแต่บรรดาซอฮาบะห์ในทุกๆอย่างอีหม่านเนี่ยพี่น้องครับด้วยกับอีหม่านที่เขามีเนี่ยเขาจะทำอะไรต้องถามก่อนเขาจะไม่อิสระไม่ใช่นึกอะไรทำตามตัวเองตามอำเภอใจไม่ใช่อย่างนั้นมีอะไรที่ต้องถามก่อนจากนั้นเสร็จแล้วพี่น้องครับบรรดาซอฮาบะห์ท่านนี้ก็เหมือนกันเขาได้ไปถามท่านรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนะครับได้เราเหตุการณ์ให้ฟังและถามท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้บอกว่าลาตะฟันอย่าทำอย่างนั้นเลยท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้บอกว่าลาอัยยะฮดีอัลลอฮุบิกะรอจุลันวาฮิดันค็อยรุนละกะมินฮุมรินนะมิบอกว่าด้วยการที่อัลเลาะห์ตะอาลาให้ฮิดายะห์ให้ทางนำกับใครสักคนหนึ่งด้วยอัสบับของเจ้าด้วยสายของเจ้าแล้วประเสริฐยิ่งกว่านะครับอูฐสีแดง1ตัวที่3คนคนหนึ่งได้รับฮิดายะห์ได้รับทางนำนะครับด้วยอัสบับเนื่องจากเราประเสริฐยิ่งกว่าอูฐสีแดง1ตัวที่3วันนี้พี่น้องครับการดะวะห์นี่เป็นงานสำคัญมากงานดะวะห์นี่เป็นงานแห่งการพื้นฐานทั้งหมดเลยวันนี้เรามาที่นี่ทำยังไงให้เราเย็นตรงนี้ไปความเป็นห่วงความปวดร้าวตรงนี้ไปจะได้ครับบางคนมาที่นี่เราต้องรักษาอามันที่นี่แล้วขณะเดียวกันเนี่ยบางคนเอามือถือมาด้วยแล้วบางคนก็ถ่ายภาพต่างๆไปด้วยแล้วขณะเดียวกันในมือถือมีอะไรไม่รู้อีกกี่อย่างอยู่ในมือถือตรงนั้นอีกวันนี้มันเป็นสิ่งที่เราต้องระวังให้มากรักษาตัวเองอยู่ในอามันนะครับรักษาตัวเองอยู่ในอามันमैंने कहा दावत के अंदर बहुत बड़ी ताकत है, अमल में इतनी थोड़ी ताकत नहीं है। दावत में बहुत ताकत है। रसूल मक़बूल सल्लल्लाहु अलैहि वसल्लम मक्के शरीफ में दाई बने और सारा मक्का मुखालिफ है और बहुत शदीद मुखालिफ है। लेकिन सरकार तो आलम सल्लल्लाहु अलैहि वसल्लम ने दावत दी। तुम तो समझ में हम थाईलैंड के, आप लोग आए थाईलैंड, आप सल्लल्लाहु अलैहि वसल्लम ने मक्के शरीफ में दावत का काम शुरू किया और सारे आलम के लिए। आप तो अपने थाईलैंड को और हल्कों को की नियत करते हो, आप सल्लल्लाहु अलैहि वसल्लम ने सारे आलम की नियत कर दी। क्योंकि
अल्लाह ताला वमा अर्सलनाका इल्ला रहमतन लिल आलमीन वयुस्सुल अस्वद वल अहमर। तो आप सल्लल्लाहु अलैहि वसल्लम ने सारे आलम को, जो सारा आलम जो है अंधेरे के अंदर था, उस अंधेरे को दूर करने के लिए आपने दावत का अमल शुरू किया। और मक्के शरीफ वालों ने हुजूर की ज़बरदस्त मुखालफत की। न आपकी बात सुनते थे, न किसी को आपके पास आने देते थे। न आपकी बात सुनते थे, न किसी को आपके पास आने देते थे। और ईमान वालों को मारते थे। तो खुलासे के तौर पर यह है कि आप दावत देते रहे। इससे ये मालूम हो आप लोगों को कि ये दावत किसी ख़ास इलाके के लिए नहीं है, बल्कि सारे आलम के लिए है। आप तो हमारे तो भाई, हम तो थाईलैंड के हैं भैया, तुम कहीं के, तुम्हारे बाप तो आदम अलैहिस्सलाम है, वो कहाँ थाईलैंड के थे। अब तुम्हें जाना कहाँ है? ईमान के बाद जन्नत में जाओगे, तो थाईलैंड में थोड़ी जाओगे। हर आदमी ये सोचे कि मैं ईमान वाला हूँ और रसूल मक़बूल सल्लल्लाहु अलैहि वसल्लम का उम्मती हूँ, और सारे आलम में इस दावत की आवाज़ को उठाना मेरी जिम्मेदारी है। aman แห่งดาวะนั้นเป็นอามันที่มีพลังมากซึ่งอามันดาวะเนี่ยมีอามันพลังมากกว่าเหนือกว่าอิบาดะห์ทั้งหมดด้วยซ้ำเห็นได้ว่าท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนะครับอัลเลาะห์ตะอาลาได้ทำการส่งท่านมาว่ามาอัรซัลนากะอิลลาเราะห์มะตัลลิลอาลามีนนะครับวะอิซซุนะครับท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้กล่าวว่านะครับฉันได้ทำการถูกส่งมาให้กับคนนะครับผิวดำและก็ผิวแดงคืออัลเลาะห์ตะอาลาได้ทำการส่งท่านมาในสภาพที่มีแต่ความมืดมนบนโลกดุนยานี้มาเพื่อจะทำงานศาสนาให้แสงสว่างทั้งหมดนั้นกลับขึ้นมาบนโลกดุนยานี้อีกครั้งวันนี้พี่น้องครับท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมไม่ทำงานที่มักกะฮ์แต่ท่านนบีนั้นนะครับไม่ได้ทำที่มักกะฮ์อย่างเดียวแต่ด้วยกับฟิกร์ของท่านนั้นคือทั้งอาลัมทั้งโลกดุนยานี้เลยวันนี้บางทีเราคิดว่าเราคือคนไทยนะครับหน้าที่ของการทำงานเราคือคนไทยเราคิดว่าเราคือคนไทยอย่างเดียวแต่ท่านนบีไม่ได้คิดอย่างนั้นท่านนบีคิดว่าอัลลอฮ์ส่งท่านมาเพื่อบนโลกดุนยานี้ทั้งหมดเลยและเมื่อท่านทำงานศาสนาแล้วปัญหามันก็เกิดขึ้นคนอาหรับมักกะฮ์นั้นทำการขัดขวางการดะวะห์ของท่านไม่ฟังคำพูดของท่านด้วยและคนทุกๆคนที่เข้ามามักกะฮ์เขาจะทำการขัดขวางทั้งหมดด้วยไม่ไปหาท่านด้วยแต่ท่านก็ยังทำงานศาสนาตรงนี้อยู่ทำการดะวะห์อยู่วันนี้พอคนกุฟาร์มักกะฮ์พยายามที่จะหักห้ามขัดขวางทุกๆหนทางไม่ฟังท่านด้วยนะครับและก็ทำการนะครับใครทุกคนที่จะมากุฟาร์มักกะฮ์จะพยายามห้ามเขาด้วยไม่ให้ไปหาท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมและไม่ใช่เพียงเท่านั้นกับคนมุสลิมกุฟาร์มักกะฮ์จะทำการกลั่นแกล้งและทรมานคนมุสลิมด้วยแต่นะครับแต่ด้วยจากการดะวะห์ตรงนี้จะเห็นว่านะครับพี่น้องจะเห็นว่านะครับท่านนบีอาดัมอะลัยฮิสสลามนั้นนะครับไม่ใช่เป็นคนไทยและเช่นเดียวกันหลังจากที่เราตายไปแล้วเนี่ยเราไม่ได้ไปเมืองไทยรอบนึงเราไปสวรรค์ของอัลเลาะห์ตะอาลาต่างหากอัลเลาะห์ตะอาลาไม่ได้ส่งเรามาบนโลกดุนยานี้นะครับเพราะเราคิดว่าเราเป็นคนไทยอย่างเดียวแต่เรามีหน้าที่เรามีความรับผิดชอบเรามีอามานะห์ของเรานั่นคือทั้งบนโลกดุนยาทั้งหมดที่เราต้องรับผิดชอบทั้งหมดด้วยआप सल्लल्लाहु अलैहि वसल्लम 13 बरस तक मक्के शरीफ में दावत देते रहे और ईमान वाले भी दावत में लगे रहे। ईमान लाने वाले में अबू बकर रज़ियल्लाहु ताला अन्हु ईमान लाने के बाद अबू बकर रज़ियल्लाहु ताला अन्हु अपने दोस्तों के पास गए तो शाम तक 4-5 आदमी के नौकराने वाले बन गए। अगले दिन गए और दावत दी तो अंधेरे को अंधेरा कहना भाई ये गलत है वो गलत है ये गलत है वो गलत, इससे नहीं। अगर सारी दुनिया में अंधेरा है, बेईमानी है, सारी दुनिया में गंदगी हो रही है और सारी दुनिया में बेहयाई हो रही है तो उसको पूरा कहने से कोई बात कोई फायदा नहीं है।
भाई अंधेरे को दूर करने का तो तरीका ये है कि दिया सलाई देखो, लाइटर देखो और एक मोमबत्ती लो और उस मोमबत्ती को तुम लाइटर से जलाओ तो अंधेरा दूर हो जाएगा नहीं। और अगर तुम अंधेरे को लाइटर से मारना चाहो तो तुम्हारे साथ टूट जाएंगे और वो अंधेरा खत्म नहीं होगा। นะครับท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมใช้เวลาที่มักกะฮ์13 ปีด้วยกันท่านได้ทำการดะวะห์นะครับหลังจากที่ท่านได้ทำการนะครับดะวะห์แล้วอบูบักร ซิดดีก รอฎิยัลลอฮุอันฮุได้ทำการเข้ารับอิสลามหลังจากนั้นในเวลาเย็นวันนั้นท่านได้พาคนนะครับประมาณ 3-4 คนนะครับเข้ารับอิสลามด้วยแต่ก่อนนะครับเช่นเดียวกันวันต่อมาท่านอบูบักร ซิดดีกได้พาคนอื่นเข้ารับอิสลามด้วยพี่น้องครับขณะนั้นเต็มไปด้วยความมืดมนและความมืดมนเนี่ยมันจะไม่หมดด้วยความมืดมนเห็นไหมครับวันนี้ถ้ามองไปดูแล้วความชั่วนะมันจะไม่หมดไปด้วยความชั่วการที่เราบอกความชั่วนั้นคือสิ่งที่ชั่วเราพูดไปความชั่วไม่หมดหรอกความมืดไม่สามารถหมดหรือความมืดได้แต่ความมืดมนเนี่ยมันจะหมดด้วยความสว่างได้ถ้ามันมืดเราทำยังไงล่ะเราก็หาตะเกียงเอาเทียนมาจุดไฟแช็กจากนั้นเสร็จแล้วเมื่อเราจุดไฟแช็กแล้วไฟมันเป็นลงที่เทียนแล้วเนี่ยความสว่างมันก็จะเกิดขึ้นมานี่คือการไล่ความมืดมนให้หมดลงไปเราไม่ใช่เอาไม้มาตีนะครับตีเท่าไหร่ความมืดก็ไม่หมดไปหรอก तो इस दावत को अपने अंदर लगाना है। दावत में लगना और है और दावत को अपने अंदर लगाना। यकीन ये करना कि दावत के काम को करेंगे तो अल्लाह ताला हमारी दुनिया में बना देगा, हमारे आखिरत में बना देगा। นะครับบทนี้เราต้องให้เวลากับศาสนาตรงนี้ทุ่มเทวันเวลาของเราเพื่ออัลลอฮฺซุบฮานะฮูวะตะอาลาเพราะใครก็ตามที่เขาทุ่มเทเพื่ออัลลอฮฺตะอาลาแล้วอัลลอฮฺจะทำการช่วยเหลือดุนยาเขาและก็โลกหน้าให้กับเขาด้วย तो इस यकीन के साथ करना है। आप खुतबों के अंदर खतीब खुतबा देते हैं और ये दुआ करते हैं अल्लाह मंसूर मन नसरदीन मोहम्मद सल्लल्लाहु अलैहि वसल्लम। क्या मतलब? जो दीन के काम में लगेंगे, दीन की मदद करेंगे, अल्लाह उसकी मदद करेगा। और एक दुआ भी करते हैं वक़्ज़ुल मन ख़ज़ल दीन मोहम्मद सल्लल्लाहु अलैहि वसल्लम। दीन की मदद करने वाले हैं उनकी मदद फरमा और जो दीन की मदद करने वाले नहीं हैं उनको सजीद और खार कर दिया करते हैं नहीं। और अल्लाह ताला फरमा वला यंसुरुल्लाहु मन यंसुर ताम ताकीद बानुम ताकीद सकीला है कि अल्लाह ज़रूर भी ज़रूर मदद करेंगे उन लोगों की जो उसका दीन के काम है। นะครับวันนี้การที่เราทำงานดะวะห์ตรงนี้เราต้องทำด้วยความมั่นใจในงานตรงนี้ด้วยในนี้พี่น้องครับขอเตือนคนที่เขาทำการขึ้นคุตบะห์เนี่ยเขาได้ทำการขอดุอาด้วยนะครับอัลลอฮฺมันซุรมันนัสรดีนมุฮัมมัดนะครับว่าอย่าอัลลอฮฺได้ทำการโปรดทำการช่วยเหลือด้วยนะช่วยเหลือใครล่ะคนที่ทำการช่วยเหลืองานศาสนาของอัลลอฮฺตะอาลาคนที่เขาทุ่มเทในงานศาสนาของอัลลอฮฺตะอาลาแล้วก็ได้ทำการดุอาสาบแช่งด้วยวะซุลมันฟะฎลดีนมุฮัมมัดศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนะครับและใครก็ตามที่เขาได้ทำความให้ศาสนานี้ต่ำต้อยนะครับเขาได้ใครก็ตามที่ทำความอัลลอฮฺได้ทรงโปรดให้คนนั้นได้รับความต่ำต้อยด้วยเถิดคนที่ทำให้ศาสนานี้ได้รับความต่ำต้อยนะครับคนนี้เขาได้ดุอาและก็ดุอาสาบแช่งด้วยนะครับและเช่นเดียวกันนะครับสัญญาของอัลลอฮฺตะอาลาผมบอกว่านะครับนะครับผมบอกว่าพวกนั้นจะทำการช่วยเหลืออย่างแน่นอนคนที่ทำการช่วยเหลือศาสนาของอัลลอฮฺตะอาลา मैंने कहा शुरू का था कि ये जगह शाह मोहम्मद इलियास साहब नज़रुल्लाह मरकज़ का मरकज़ है और इसमें बड़े बड़े मुजाहिदे हुए हैं, बड़ी बड़ी मशक्क़तें थी, बहुत बड़े मुजाहिदे थे। अब आप तो आए हैं राहत के ज़माने में, आप तो राहत के ज़माने में आए। तुम्हारे इलियास साहब रहमतुल्लाह अलैह का मौजूद था सारे आलम, इस सारे आलम में दावत का काम होना है। रसूल मक़बूल सल्लल्लाहु अलैहि वसल्लम को
थकावट है कोई हाथ और आदमी जब हुजूर सल्लल्लाहु अलैहि वसल्लम सजदे में जाएं तो वो ऊँट वहाँ दिवा हुआ है, उसका पेट उठाकर आप सल्लल्लाहु अलैहि वसल्लम के कमर करते। एक बदनसीब उठा और जहाँ सजदे में गए तो हुजूर सल्लल्लाहु अलैहि वसल्लम के कमर पर वो पैर रख दिया। इतना भारी, इतना भारी। घर से बेटी आई सुनकर कि अब्बा को ये तकलीफ हो रही और रोने लगी। जोर लगा कर उसको उठाया। फरमाया बेटी रोने की बात नहीं है, ये तो इब्तिदाई हाल है। तेरे बाप का कलमा तो इंशाअल्लाह हर कच्चे और पक्के घर में दाखिल हो। यानी तुम यहाँ समझा कि यहाँ वाले रुकावट डाला है, ये कलमे की दावत रुकने वाली नहीं है। ये दावत इतनी ताकतवर है कि दुनिया की कोई ताकत इसको रोक नहीं सकता। लेकिन हमारी बेउसूली या हमारा इस काम को न समझना और उस काम के न समझने में ये भी है भाई बाजारों के अंदर फिरना और अपने अंदर यीशु के अंदर जाना कि हमारे अंदर अल्लाह ताला वो समझ पैदा फरमा दे जो हमारा लिहाज साहब हम चुकाते थे। นะครับที่นี่นะครับคือมัรกัสที่นี่นั้นนะครับคือมัรกัสของมาลายาซอมตุลาเลยมอลาเคยอยู่ที่นี่และเคยนะครับทุ่มเทมุจาดะห์มากมายที่นี่เคยผ่านความลำบากและความนะครับทนทุกข์นะครับต่ออัลเลาะห์ตะอาลาเพื่องานนี้อย่างมากมายพี่น้องครับเรามาในยุคนี้เนี่ยในสมัยแห่งความสุขสบายแล้วแต่สมัยก่อนเป็นสมัยที่ความยากลำบากของงานดะวะห์นะครับจะเห็นได้ว่ามีครั้งหนึ่งนะครับตอนที่ท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้ทำงานดะวะห์นะครับท่านนบีนั้นเป็นคนที่มีความแข็งแรงนะครับแล้วก็กุฟาร์มุชริกีนได้ทำการตกลงว่าเมื่อตอนที่ท่านนบีลงไปสุญูดเนี่ยเอาขาอูฐเนี่ยตั้งบนหลังท่านนบีเลยขาอูฐที่ทำการถูกนะครับเชือกต่างๆแล้วเนี่ยเอาตั้งบนหลังท่านนบีจากนั้นเสร็จแล้วขณะที่ท่านนบีได้ทำการลงไปสัจดะห์กุฟาร์มุชริกีนได้ทำการเอาขาอูฐไปตั้งอยู่บนหลังท่านแล้วมันก็หนักจนท่านไม่ลุกขึ้นไม่ขึ้นท่านลุกไม่ขึ้นจากนั้นเสร็จแล้วก็มีผู้คนไปบอกท่านหญิงฟาติมะห์ท่านหญิงฟาติมะห์ก็วิ่งมาจากนั้นเสร็จแล้วก็ได้ทำการนะครับเอาขาอูฐเนี่ยออกมาจากหลังตัวหลังท่านนบีจากนั้นเสร็จแล้วท่านนบีนั้นนะครับก็บอกบอกฟาติมะห์บอกไม่ต้องเสียใจหรอกนี่คือสภาพแรกๆมันจะเป็นอย่างนี้งานช่วงแรกๆมันจะเป็นอย่างนี้แต่ทราบว่าหนึ่งศาสนาที่พระองค์เจ้านั้นนำมาเนี่ยมันจะไปถึงทุกๆหลังคาเรือนบนโลกดุนยาทั้งหมดเลยแต่น้องครับบอลเลียสมีความคิดเป็นห่วงมนุษยชาติบนโลกทั้งหมดนี้นะครับนั่นคือสุดท้ายคือนะครับงานมันเป็นएक मौलाना साहब रहमतुल्लाह थे, उनके फिक्र पर सारे आलम में हरकत है, सारे आलम में हरकत हो रही है। थाईलैंड में भी है और मशरिक में भी है, मगरिब में भी है, जुनूब में भी है, चारों तरफ। तो अगर 2-4 मौजूद लिहाज तैयार होते हैं कि हर इलाके में एक उनके फिक्र वाला बन जाए तो सारा इलाका उठ जाएगा। นะครับที่กับฟิกของมาลายาซอมตุลาลัยทำให้งานเกิดขึ้นบนโลกดุนยาแล้วก็แผ่ไปทั่วโลกเลยถึงขนาดงานของเรานั้นไปถึงเมืองไทยด้วยซ้ำพี่น้องครับและเช่นเดียวกันถ้าวันนี้เนี่ยมีผู้คนเหมือนมาลายาหลายๆคน 3-4 คนเหมือนกับท่านและมีคนเหมือนกับท่านมีฟิกเดียวกันความคิดความเป็นห่วงเดียวกันและมีอยู่ทุกๆหมู่บ้านถามว่างานศาสนาจะแผ่ขนาดไหน असल ये है कि हमें इस दावत का यकीन हो, दावत का करना और है, इसका यकीन बनाना और है। हमें नहीं, दावत का अमल और है और इसका यकीन बनाना और है। आजकल तो यकीन का हाल ये है कि किसी बुजुर्ग के पास जाओ तो ये परेशानी है कि भाई ये दुआ पढ़ लो, भाई ये तकलीफ है, भाई ये पढ़ लो। भाई किसी
किसी भी दुआ को पढ़ने के लिए यकीन की ज़रूरत है। जो सहाबा रज़ियल्लाहु अन्हुम ने अपनी ज़ुबानों से हुज़ूर सल्लल्लाहु अलैहि वसल्लम की दुआएं पढ़ी हैं, वो यकीन है, वो यकीन है। उस यकीन की बुनियाद पर वो यकीन बनता है दावत के ज़रिए से। जब तक आदमी के अंदर दावत नहीं आएगी तो उसकी बात छोटी हो जाएगी, उसकी बात जो है ज़्यादा देर तक नहीं चलेगी। असल तो उम्मत को इस दावत वाले फिक्र पर लाना है और बाज़ारों के फिक्र से उम्मत को हटाना है। तो मैंने कहा ना कि भाई अगर बाज़ारों में फिरोगे तो जो नूरानियत तुम हासिल मशीन में करोगे वहाँ जाके ख़त्म हो जाएगी। बाज़ारों में फिरने से नूरानियत और रूहानियत ख़त्म हो जाती है। अब मलफूज़ात में मौलाना इलियास साहब रहमतुल्लाह अलैह के लिखा हुआ है कि जब मैं मेवात जाता हूँ, इसके बावजूद मेरे साथ जिक्र अहले जिक्र का मजमू होता है और दावती काम होता है, लेकिन इख्तिलात की वजह से दिल की हालत वो नहीं रहती जो मेवात जाने से पहले। फिर मैं अपने दिल को सही तरतीब में लाने के लिए सहारनपुर और रायपुर जाता हूँ। वहाँ नहीं जाता तो 3 दिन आकर एहतिकाफ करता हूँ, तब जाकर दिल अपनी असली हालत पर आता है। समझ? इसलिए बाज़ारों में फिरना और बाज़ारों की चीज़ों में रगबत करना ये उसूली चीज़ नहीं है, बल्कि अपने दिनों को खत्म बर्बाद करना है। นะครับวันนี้การทุ่มเทงานดะวะนั้นอย่างหนึ่งและความยากีนในงานนั้นอีกอย่างหนึ่งนะครับการทุ่มเทในงานดะวะนั้นอย่างหนึ่งการพยายามงานดะวะอย่างหนึ่งและการยากีนในงานนั้นอีกอย่างหนึ่งอันนี้เมื่อเรามีปัญหาบางทีเนี่ยนะครับเราต้องไปหาอาวุโสบอกอาวุโสช่วยทำการอ่านดุอาช่วยทำการเป่าให้หน่อยสิพี่น้องครับคนทุกๆคนที่เขาอ่านดุอาพื้นฐานที่ดุอานั้นจะมีผลนั่นคือต้องมียากีนก่อนอย่างแรกบรรดาซอฮาบะห์ที่เขาได้ทำการอ่านดุอาของท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมผลของมันนั้นเกิดขึ้นเนื่องจากยากีนในบรรดาซอฮาบะห์แล้วยากีนมันจะได้เนื่องจากการดะวะก่อนอย่างแรกยากีนนั้นจะได้รับเนื่องจากการดะวะตรงนี้ก่อนวันนี้การที่เราเรียนอยู่ตรงนี้คือทำยังไงฟิกห์เราได้รับฟิกห์ตรงนี้ไปเอาฟิกห์จากตรงนี้ไปอยู่ในมหาของมัสยิดเอาฟิกห์งานตรงนี้ไปแต่เมื่อไรก็ตามที่เราไปตลาดแล้วนูรของมัสยิดนั้นจะหมดลงไปเมื่อเราไปตลาดแล้วนูรของมัสยิดนั้นจะหมดลงไปในตลาดพี่น้องครับมอลานิยัสเรามาตอนได้ทำการกล่าวว่านะครับเมื่อฉันเนี่ยไปเมวาตนะครับแล้วไปหาผู้คนหลายคนหลังจากฉันไปเมวาตเสร็จเรียบร้อยแล้วเนี่ยนะครับฉันนั้นต้องกลับไปนั่งอินติกาฟ3 วันไม่ว่าจะไปสารันพุทธหรือว่าไรพุทธนะครับไปนั่งอินติกาฟ3 วันเมื่อหลังจากอินติกาฟ3 วันเสร็จแล้วความรู้สึกเดิมๆนะครับที่มีอยู่เนี่ยมันจะกลับมาเมื่อนั่งอินติกาฟเสร็จแล้วความรู้สึกเดิมๆที่มีอยู่มันจะกลับลงมาวันนี้เช่นเดียวกันวันนี้เรานั่งอยู่ที่มัสยิดแต่นูรความรู้สึกนี้เนี่ยเมื่อเราไปตลาดมันจะหมดลงไปเลย बड़ी मेहनतों और मुजाहिदों से अल्लाह ताला ने ये काम हज़रत शाह मोहम्मद इलियास साहब नव्वरअल्लाहु मरकज़हू के ज़रिए से हम तक दिया है। हम तक पहुँच गया, लेकिन हम इसको संभाल नहीं सकते। हमने इस काम को अपने अंदर, इस काम के फिक्र को अपने अंदर लेने की कोशिश नहीं की, वरना ये काम तो इतनी बड़ी ताकत है कि सारे मक्के वाले मुखालिफ, लेकिन आखिर में सब ज़ेर हो गए। फारिस मुखालिफ हुआ, फारिस भी ख़त्म हो गया। रूम के अंदर मुकाबले हुए, रूम भी ख़त्म हो गया। जिसने भी दावत का मुकाबला में खड़ा हो गया, अल्लाह ताला ने उसे छोड़ा नहीं, उसे ख़त्म कर दिया। समझा नहीं? इससे पहले छोटे छोटे तजर्बे करा दिए। हज़रत नूह अलैहिस्सलाम को भेजा, हज़रत मूसा अलैहिस्सलाम को भेजा, लेकिन जिसने इस दावत के मुकाबले पर आया है वो ख़त्म हो गया। फिरऔन अपने जाहो हसन के साथ
खत्म। क़ारून ने हज़रत मूसा अलैहिस्सलाम का मुकाबला किया अपने माल के दौर में, वो भी खत्म। दावत का इस दुनिया में कोई मुकाबला नहीं है, क्योंकि हमारे अंदर दावत का फिक्र नहीं है, दावत का यकीन नहीं है, दावत को अपनी ज़िंदगी में नहीं देते हैं। और थोड़ी सी चीज़ मिल गई, थोड़ी सी बरकत मिल गई और उस बरकत को लेते हुए जब दावत का काम होता है तो कुछ बरकतों के दरवाजे खुल जाते हैं। दावत का काम होता है, सुन लो की तरह, जब दावत का काम लोग करते हैं तो अल्लाह ताला बरकत का दरवाज़ा खोलते हैं। तो जिस रास्ते से बरकत आई थी वो तो हो गया ख़त्म, और बरकतों को हम इकट्ठा करने लगे। นะครับพี่น้องว่าวันนี้การที่เราทำงานแล้วว่าเนี่ยอย่างหนึ่งคือเราต้องทำให้จริงๆงานแล้วว่าตรงนี้ทุ่มเทให้จริงๆนะครับพอด้วยงานแล้วว่าตรงนี้เนี่ยอัลเลาะห์จะให้การช่วยเหลือจะเห็นได้ว่านะครับด้วยงานแล้วว่าตรงนี้เนี่ยกุฟาร์มุชริกีนต้องการที่จะขัดขวางงานแล้วว่าตรงนี้สุดท้ายการพยายามของเขานั้นล้มเหลวทั้งหมดเลยและใครก็ตามที่ต้องการต่อต้านงานนี้เนี่ยอัลเลาะห์จะทรงทำลายเขาทั้งหมดเลยจะล้มเหลวทั้งหมดเลยถึงแม้จะเป็นโรมมาทำลายงานแล้วว่าต้องการต่อต้านงานแล้ววันนี้โรมเองก็ถูกทำลายไปด้วยในสมัยก่อนก็เช่นเดียวกันสมัยท่านนบีนูห์อะลัยฮิสสลามกลุ่มชนของท่านที่ทำการต่อต้านงานแล้วของท่านอัลเลาะห์ให้ทำลายกลุ่มชนนั้นไปเลยสมัยท่านนบีมูซาอะลัยฮิสสลามฟิรเอาน์ที่มีกองกำลังบัญชานะครับทำการต่อต้านกันแล้วของท่านนบีมูซาอะลัยฮิสสลามอัลเลาะห์ทำลายฟิรเอาน์เลยกอรูนเป็นคนที่มีทรัพย์สินอย่างมากมายแต่ต่อต้านกันแล้วของท่านนบีมูซาอะลัยฮิสสลามอัลเลาะห์ทำลายกอรูนด้วยวันนี้เช่นเดียวกันการดะวะห์ของเราก็เหมือนกันแต่บางทีพี่น้องครับเมื่อเราทำงานดะวะห์ไปแล้วเนี่ยพออัลเลาะห์ให้บารอกัตกับเราแล้วเนี่ยเราก็ทิ้งงานแล้วไปสนใจกับบารอกัตไม่กี่อย่างที่เราได้รับเราไปสนใจกับบารอกัตตรงนั้นทั้งที่บารอกัตมาด้วยกับงานนี้เมื่อใครก็ตามที่ทำงานนี้อัลเลาะห์จะทรงเปิดประตูบารอกัตให้กับเขาแต่พอเราทำงานนี้อัลเลาะห์ให้บารอกัตกับเราได้รับบารอกัตตรงนั้นแล้วก็หมกมุ่นกับบารอกัตแล้วก็ทิ้งงานนี้ไปเลยतो अल्लाह रब्बुल इज़्ज़त की इस दावत की मेहनत में बरकत है और बरकत आती है तो काम को भूल जाते हैं, बरकत को ढूंढने लग जाते हैं। कोई बाजार में फिर रहा, कोई वहाँ पे रहा, कोई वहाँ जा रहा। इस दावत के जरिए से ये बरकत का दरवाज़ा खुला है। जब ये दावत नहीं होगी तो बरकत भी खत्म हो जाएगी। कहने का मकसद ये है कि एक तो दावत में लगना है और एक दावत को अपने अंदर लगाना है। अच्छी तरह सुन लो, हज़रत मोहम्मद इलियास साहब रहमतुल्लाह अलैह ने दावत को अपने अंदर लगाया और जिन्होंने उनकी बात मानी उनके दिलों में दावत की हकीकत आई, उन्होंने इस दावत को कुर्बानियाँ दी। कुर्बानियों पर अल्लाह रब्बुल इज़्ज़त ने ईमान का दरवाज़ा खोला। आज हम इतने सारे हैं लेकिन हमारे दिमागों में खुदा के दुश्मनों की हैबत है। अल्लाह ताला ने हमें किसी का मोहताज नहीं बनाया। ईमान देने के बाद हम किसी के मोहताज नहीं हैं, बल्कि सारी दुनिया इस ईमान की मोहताज है। आप सल्लल्लाहु अलैहि वसल्लम क्या फरमाया? एक रिवायत में है और सल्लल्लाहु अलैहि वसल्लम में शायद लिखी होगी कि हुज़ूर सल्लल्लाहु अलैहि वसल्लम जब अपने घर में तंगी होती थी या किसी सहाबी की तंगी के दूर फरमाने का इरादा फरमाते थे, अपने घर में तंगी होती थी या किसी सहाबी रज़ी अल्लाह ताला अन्हु के घर की तंगी को दूर करने का इरादा फरमाते थे तो उससे फरमाते नमाज का एहतमाम करो, नमाज का एहतमाम करो, नमाज का एहतमाम। और ये आयत तिलावत फरमाते थे वामुर अहलक बिस्सलाति वस्सबिर अलैहा ला नसअलुका रिज़्क़ा। अपने अहले और अयाल को नमाज की ताकीद करो और खुद उस पर जमो। आप सल्लल्लाहु ताला अलैहि वसल्लम इतना जमे कि रातों को इबादत में लगे।
ऐसी नमाजें पढ़ी कि पैरों पर भरमा और ऐसी लाना शुरू कर। हम रोजी कमाना नहीं चाहते, रोजी तो हम देंगे। क्या मतलब? तुम्हारे एक जहनों के अंदर यह होना चाहिए कि अगर उम्मत के अंदर सही नमाज आ जाएगी तो उम्मत के लिए रोजी का मसला हल हो जाएगा। นะครับวันนี้พี่น้องครับวันนี้เนี่ยเมื่อเราได้ทำงานดะวะห์ตรงนี้แล้วและจากงานดะวะห์ที่เราได้ทำไปแล้วอัลลอฮฺตะอาลาให้บารักัตกับเราแต่เมื่อเราได้รับบารักัตตรงนี้แล้วเนี่ยเรากลับไม่สนใจงานดะวะห์และกลับมาหมกมุ่นกับบารักัตของเรากลับไปเดินในตลาดไม่สนใจงานกลับไปหมกมุ่นอยู่ในตลาดของเราทีนี้พี่น้องครับอย่างหนึ่งคือการที่ทำงานดะวะห์อยู่ในงานดะวะห์อีกการหนึ่งให้งานเนี่ยมาอยู่ในตัวของเขานะท่านบอกให้ตั้งใจฟังอย่างหนึ่งคือการที่คนคนหนึ่งอยู่ในงานดะวะห์อีกการหนึ่งให้งานนั้นเข้ามาอยู่ในตัวของเขาวันนี้พี่น้องกับบรรดาซอฮาบะห์เนี่ยในสมัยท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนะครับในฟอฎออิลอามันได้เขียนไว้เมื่อไหร่ก็ตามที่มีความคับแค้นเกิดขึ้นมีปัญหาในบ้านเกิดขึ้นมีความคับแค้นเกิดขึ้นท่านนบีจะแนะนำให้ซอฮาบะห์ทำการละหมาดเมื่อไหร่ก็ตามที่มีความคับแค้นเกิดขึ้นท่านนบีจะบอกให้บรรดาซอฮาบะห์ทำการละหมาดและจะบอกอายะห์นะครับบอกว่าจงขอจากอัลลอฮฺซุบฮานะฮูวะตะอาลานะครับแล้วก็นะครับBangun alam berserah. นะครับอัลลอฮ์นะครับอัลลอฮ์ทรงตรัสนะครับว่าละมุอัลลกับบิศอลาติวัสตับิรอะลัยฮาจงทำการนะครับบอกครอบครัวของเจ้านะครับนะแล้วก็นะครับจงทำการยึดมั่นคงบนละหมาดตรงนั้นลานัสอัลลอฮ์กะริสกอนะอัลลอฮ์ตะอาลาบอกว่าฉันนะครับนะเราไม่ได้ขอริสกีจากเจ้านะซุนนะซุกุมเราให้ริสกีจากเจ้าต่างหากวันนี้นะครับนั่นคือให้เราทำการอะไรล่ะนะครับนะให้เราสร้างครอบครัวของเราให้ทำการละหมาดแล้วก็มั่นคงในละหมาดตรงนั้นอัลลอฮฺตะอาลาบอกเพราะนั้นไม่ได้ขอริสกีจากเราแต่อัลลอฮฺเป็นผู้ที่ให้ริสกีจากเราให้ริสกีแก่เราวันนี้ก็หมายถึงว่าอะไรล่ะหมายถึงว่าเมื่อไหร่ก็ตามที่ละหมาดของเรามีความสมบูรณ์เกิดขึ้นแล้วเมื่อไหร่ก็ตามที่ละหมาดของเรามีความสมบูรณ์เกิดขึ้นแล้วเหมือนนั่นแหละปัญหาริสกีของเรานั้นจะหมดลงไปเลย इसलिए खुदा के दुश्मनों की तरतीब ये है कि दुनिया में दावत का काम हो, क्योंकि ये दावत का काम होगा तो ईमान और तौहीद जिंदा होगी, हुस्न अमाल हुस्न अखलाक जिंदा होंगे। लिहाजा इस काम के करने में बहुत एहतियात करनी है। अल्लाह का फजल है हमारे मुल्क में 60-70 वर्ष से काम हो रहा है, कोई पाबंदी नहीं है। बड़े बड़े इज्तिमा भी होते हैं, वो भी होता है, सब कुछ होता है, क्योंकि हमने अपने जहनों से ये निकाल लिया है कि हमें दुनिया के लिए कुछ करना है, ये दुनिया के लिए कुछ होना है। कलम अल्लाह के हाथ में, जो लोग वीज़े के लिए जाते हैं ना ऑफिस में, तो उन कलमों पर खुदा का कब्जा है। यकीन ये करके जाएं भाई सलात और हादिस पढ़ो। क्या कहा कि अल्लाह ताला अपने मखलूक से बात करने से पहले अल्लाह में से बात करो। क्या करो? सलातुल हाजत पढ़ो। सलातुल हाजत पढ़कर अल्लाह से दुआ मांग कर जाओ तो अल्लाह ताला आसान कर นะครับเห็นได้ว่านะครับวันนี้เนี่ยนะครับให้เรามีปัญหาอะไรเนี่ยให้เราทำการละหมาดเช่นเดียวกับการที่เรานะครับนะครับขอวีซ่าต่างๆและไม่มีปัญหาทั้งหมดเนี่ยนะครับให้เราทำการนะครับขอจากอัลเลาะห์ตะอาลานะครับเมื่อมีปัญหาอะไรแล้วเนี่ยให้เราผ่านจากอัลเลาะห์ตะอาลาผ่านละหมาดฮะญะห์ก่อนนะครับแล้วก็จากนั้นขอนะครับ यही दरखास्त है कि आप लोग यहाँ तशरीफ लाए हैं और तशरीफ लाने का मकसद ही है कि हम दावत का काम सीख लें और दावत का सीखना ये है कि दावत का फिक्र और अपने मन को लग जाए और हमारे अंदर उम्मत का वो दर्द पैदा हो जाए, उम्मत का वो दर्द पैदा हो जाए।
जो रसूल महमूद सल्लल्लाहु अलैहि वसल्लम को उम्मत की फिक्र है, उम्मत का गम है, हमें वो फिक्र मिल जाए तो इंशाअल्लाह जब इस अपने इलाकों में जाकर इस काम को करोगे तो फिर एक एक आदमी को अल्लाह ताला जरिया बनाएगा, हजारों इंसान को दे देता है। นะครับท่านบอกว่าท่านมาที่น้องมาที่นี่ท่านขออย่างนี้เมื่อเรามาที่นี่แล้วเนี่ยทำยังไงให้เราได้มีความปวดร้าวเข้าในหัวใจของเราความคิดเป็นห่วงมนุษยชาตินะครับความคิดความเป็นห่วงอุมมะห์ทั้งหมดวันนี้เมื่อไหร่ก็ตามคนคนหนึ่งที่เขามีความปวดร้าวแล้วเขามีความคิดเป็นห่วงศาสนาแล้วหรือจากคนคนเดียวที่มีความคิดความปวดร้าวเนี่ยอัลเลาะห์จะให้เลือกคนคนนั้นได้รับคนอื่นได้รับที่ได้เป็นพันหมื่นคนเลย अब तो वक्त आपका है, इस वक्त में आप अल्लाह से दुआ करें कि अल्लाह ताला आपके आने को कबूल फरमाए और हमारे अंदर दीन की फिक्र पैदा फरमाए और हमें इस काम से दिली ताल्लुक़ रहे। นะครับโดยนี้เมื่อเรามาที่นี่เนี่ยให้เราขอดุอาจากอัลเลาะห์ซุบฮานะฮูวะตะอาลาทรงตอบรับเรานะครับและให้อัลเลาะห์ซุบฮานะฮูวะตะอาลาให้ความปวดร้าวนี้เกิดขึ้นกับเรานะครับแล้วอัลเลาะห์ตะอาลาให้งานนี้เนี่ยให้เราได้เข้าใจงานนี้ด้วย अब पर तो आपकी कारगुजारी होगी, सही कारगुजारी जानने वाले जो कुछ सही होता है, सही करते हो उसको सुनाते हैं। सुभान अल्लाह। หลังต่อไปจากนี้จะมีการโปรดรีนะครับให้ขึ้นการโปรดรีอย่างเรียบร้อยนะครับอย่างถูกต้องสมบูรณ์แบบ